나는 아빠는 친해졌고 아빠는 맨날 코 골어서는 내가 잠을 잤수다 어쨌다. 그래서 너무 시끄러워서 아빠는 밖에 나갔다. 그래서 도수요지 엄마는 공부를 하다. 그래서 나는 어린이집에 안 가다. 그래서 나는 계속 집에만 있어서 너무 심심하다. 친구가 있으면 좋겠다. 그래도 어린이집에는 안 가고 싶다. 그런데 집에는 친구가 없다. 그래서 나는 혼자만 놀아야 되다. 아빠는 허리가 아프대. 나는 혼자야. 그래서 나는 계속 혼자 놀아야 돼요. 같이 놀아주세요. 저랑 꼭 같이요. 저랑 꼭 같이 놀아주면 집을 짠 하고 풀려요. 소희가 말해내도록 해주세요. 그러면 소희가 알아내요. 그래서 엄마 아빠는 친하다. 엄마 아빠는 새통. 그러니까 고집을 많이 부려요. 그러다 고집은 조금 셌는데 고집은 조금 안 세다. 그럴 때 너무나 쑥스러운 흐젓이 있어요. 저는 맨날 선생님한테 이사를 안 나있는 이유는 선생님이 너무 부끄러워서요. 그래서 맨날 식구도 뒤로 앉아쓰는 거예요. 그런데 저는 맨날 그리고 있는 걸 좋아하죠. 그리고 저는 아주 예쁜 걸 좋아해요. 고인형이랑 스플레이스 인형이 좋아요. 저는 스프를 좋아하지만 저는 스프랑 케이크를 좋아해요. 저는 좋아하는 것이 많아요. 지치는 안 좋아해요. 그런데 달콤한 지치는 좋아해요. 햄은 좋아해요. 소세지도 좋아해요. 나는 어른이 나는 아고 달콤 꿈을 꿀 거예요. 너무 맛있는 마시멜로 무지 맛있어요. 그렇지만 아빠는 맨날 코 골어서 나랑 못 놀아줘다. 그래서 나는 엄마랑 재수 안 놀아고 혼자 놀아야 줘다. 그래서 나는 맨날 혼자만 놀아야 된다. 나는 지금 무엇일까 생각하더니 하고 싶은 게 많다. 이제 내 시플치야. 아꼬타콤 맛있는 아이스크림이 가득한 꽃소나라. 아꼬타콤한 마시멜로 꽃소나라. 감사합니다. 끝났어? 네.